রমজান শরীফর পবিত্র দিনগুলা সামনে, 10 রোজা যাওয়ার পরে এমন অবস্থা অয় শহরো কুনু মানুষ ঢুকার ক্ষমতা নাই, পিপিলিকার মতো দল দল অইয়া মহিলা অকল উঠে। আর আরেকটা বার অইছে, হ্যাঁ, বুরকা নামের কলঙ্ক, ইটা লাগাইয়া আর মুখ করিয়া এখন কেউ কার ফুড়ি কার নাতি চিনতো নায়, যা ইচ্ছা তা করো। নাউজুবিল্লাহ কইতা নি না, না? কাইল বাদ ফুড়িরে বিয়া দিতাম, যেছা দেখলেও তো বুঝবো যে আমার ফুড়িগু অলা মাতইন না। আর ই উন্দা গুন্দা যদি ঘরর ভিতরে থই দেয় আন্দারির মাঝে, সেই দেখবো নি, কে নিতো বা? মাল বাজারো দোকানো আগে কিছু কিতা করা লাগে না নি, শোকেসো লটকাইয়া থওয়া লাগে। তাইন মাল শোকেসো লটকাইছে। ভাঙ্গা কাঠল বাজারো কেউ নেয় নি কিনিয়া, মাতইন না? চুলাইল কলা কেউ নেয় নি, মাতইন না? মাতইন না কেনে? কেউ চুলাইল কলা বাজার তনে লয় নি? নাউজুবিল্লাহ মিন জালিক। বেজার অইবা না আমার কথায়। আপত্তিগুলা আমরা তুলিয়া ধরা আমাদের দায়িত্ব। খালি সিন্নি খাওয়ার ওয়াজ করলে অইতো নায়। যে বেটা ইলা রঙিন বেটি দেখিয়া চউখ তলেদি দিলাইবো, ওয়ালিমান খাফা মাকামা রাব্বিহি জান্নাতান। ও আমার বন্দা, তুমি আমার নিষেধ মানিয়া বেগানা আওরতর বায়দি চাইছো না, লগে লগে তুমার লাগি আমি দুইটা জান্নাত রেডি করিয়া রাখলাম। আল নূর ইসলামিক টিভি, আহলে সুন্নত ওয়াল জামাতের মুক্তির পথ। সম্মানিত মুসলিম জনতা, সুন্নি মুসলিম জনতা, সাবধান, বি কেয়ারফুল। পাগড়ি বান্ধিয়া বাজারের গলিতে গলিতে হাঁটলে হবে না, লাঠি হাতে নিয়া হাঁটলে চলবে না, তসবি হাতে নিলে চলতো নায়, কান্দো জায়নামাজ ফালাইয়া হাঁটলে চলতো নায়। পর্দা যদি ঠিক থাকে না, তুমার বিবি, তুমার স্ত্রী, তুমার বইন, তুমার মা, এরারে যদি, তুমার ফুড়ি এরারে পর্দা না করাও, আল্লায় জান্নাতর বহু দূরে সাইনবোর্ড লাগাইয়া রাখছইন, "আদ-দায়ুসু লা ইয়াদখুলুল জান্নাহ।" বেপর্দা করনেওয়ালা ফুড়ির বাপ, বেপর্দা চলনেওয়ালা বিবির স্বামী, বেপর্দা চলনেওয়ালা ফুয়ার মা, ইলা যারা আছইন, এরা বেহেস্তো কুনু সময় হামাইতা পারতা নায়। বেপর্দা চললে আপনারে যদি কেউ কইন, তে আপনে কইবা, "আমার ফুড়ির বয়স মাত্র 22 অইছে, মাত্র 22 অইছে, ইতা এমনেউ বুঝবা কালো পর্দা করবো, এখন আবার বুঝার সময় আইছে না।" মাত্র কে কইছে বুঝার সময় আইছে না? বয়স, বুঝার বয়স তুমি ঠিক করছো না আল্লায় ঠিক করছইন? আরে মিয়া, যেদিন তনে তুমার উপরে নামাজ ফরজ, এদিন তনে পর্দা ফরজ। যেদিন তনে তুমার উপরে নামাজ ফরজ, এদিন তনে তুমার উপরে পর্দা ফরজ। বেটিন বালিগ অইন, বেটাইন বালিগ অইন, নির্দিষ্ট চিহ্ন আলামত আছে, এর বাদে আর পর্দার খেলাফ করার কুনু সুযোগ নাই। আল্লাহ আমরার বাইচ্চা বাইচ্চিন্তরে তুমি সহি সমুজ আতা ফরমাও, কউক্কা আমিন। আল্লায় কইন, "ওয়ালা ইউবদিনা জিনাতাহুন্না।" তুমি তাইন তুমাতানর সুন্দর প্রকাশ করিও না। সারা শরীলর মাঝে তো মুখও সুন্দর, না কিতা? এখন মুখ বারা, মুখ ইটা গুরা নায়, ইটা পাইছো কই? কই পাইছো ইটা? কইনা দেখাত গেলে, পাত্রী দেখাত গেলে কিতা দেখইন? পাও দেখইন না মুখ দেখইন? পয়লা মুখ দেখইন। ওটাও তো সুন্দর না অসুন্দর দেখার পয়লা মাধ্যম। আপনে মুখ গুরিয়া বাজারো গেলা, অইলো? আর আরেকটা বার অইছে, হ্যাঁ, বুরকা নামের কলঙ্ক, ইটা লাগাইয়া আর মুখ গুরিয়া এখন কেউ কার ফুড়ি কার নাতি চিনতো নায়, যা ইচ্ছা তা করো। নাউজুবিল্লাহ কইতা নি না, না? পত্রপত্রিকা আপনারা দেখইন। আর সিলেট শহরো আপনারার যাইতে আর কয় টেকা লাগে, ইনো তো কান্দাত। দেখরা তো অবস্থা, অবস্থা দেখরাইন না, না? চোরাচালান চলে বুরকা লাগাইয়া। শাহেদ মিয়া ইন্ডিয়াত যাইতে অইলে বুরকা একটা লাগাইয়া যায়। বুঝলেন না? বুরকা লাগাইয়া যায়। ইটা অইগেছে এখন চুরি করার একটা মাধ্যম, যে কারণে হকিকি পর্দা দিলো আনতে অইবো। বুরকা পরার নাম পর্দা নয়, দিলরে, চউখরে, মনরে অখান বুঝাইতে অইবো, আমি খোলামেলা চলার নায়, একদিন আমার যেটা ইচ্ছা ওটা করমু, যার লগে ইচ্ছা তার লগে মিলামিশা করমু, যদি আমি জান্নাতো যাইতাম পারি। আর এর আগ পর্যন্ত আমি একজন পবিত্র স্বামীর অপেক্ষা করতে অইবো। আমি যদি খবিস অই যাই, তাইলে আমার স্বামীও খবিস রেডি করবো। শব্দটা আমার নায়, আল্লাহর। আপনারা কইতা পারইন যে তাইন তো বড় বাদ এক শব্দ কইলা। আল্লায় কইন, "আল খবিসুনা লিল খবিসাত, ওয়াল খবিসাতু লিল খবিসিন, ওয়াত তাইয়িবাতু লিত তাইয়িবিন, ওয়াত তাইয়িবুনা লিত তাইয়িবাত।" কথাটা আমার নায়। আল্লায় কইন, বেপর্দা বেটাইন, বেপর্দা বেটিন যেটা, ইটার নাম অইলো খবিস। বাইচ্চাইন্তরে খবিস গাইল্লাইন না যেন। কেনে গাইল্লাইবা? বাচ্চা কিতা খারাপ কাজ করছে, জিনা করছে? না। তাইলে খবিস কইবা কেনে? বহু বড় গালি। বেপর্দা, যারা বেপর্দায় চলাফেরা করে, এরা জিনা করে যারা, এরা অইলো খবিস। এরা কিতা? আর খবিসা। আর বাকি যারা, এরা খবিসও নায়, খবিসাও নায়। সুতরাং আল্লায় কইছইন, আমারে আল্লার ওয়াস্তে মাফ করবা, আল্লার কথাটা আমি কইছি। আল্লাহ রাব্বুল আলামিনে কইন, "ও বেটিন, তুমরা চলার সময় এমন জুতা পাও দিও না, যে জুতার কারণে ইটা দিয়া আটিলে তুমরার শরীরে লড়াচড়া করে।" এখন আপনারা কউক্কা, বেটাইন্তর জুতা ফ্ল্যাট আর বেটিন্তর জুতা হাই, কতখান? বুলে, যত দাম অত উচা। ময়ূরপঙ্খী খালি নাচে, আটতে দেখা যায় ময়ূরপঙ্খী নাচে। বাবা, স্বামী, যেহেতু তুমি তুমার বিবির সৌন্দর্য দেখবায়, তাইলে যেইন সুন্দর দেখতা, তাইন যেখান আনবা, অখান বিবিয়ে সুন্দর মানতা, কারণ অন্য কেউ ই সুন্দর দেখতো নায়। যে কারণে স্বামীর চকুত যে কাপড়টা সুন্দর লাগবো, বাজার তনে আনবা, আপনে বুঝবা ওটাউ সুন্দর। আপনার সুন্দর তো আপনে দেখতা নায়, আমার কাপড় তো আমি দেখি না, আমার মুখও তো আমি দেখি না, আমার পিঠও তো আমি দেখি না, আমার খরবাজও দেখি না, আমার হকলতা দেখানোর সবচাইতে সুন্দর যে জাগা, ওটাও তো আমি দেখি না। আমার কি ক্ষমতা আছে? আমার স্বামী আমারে দেখবা, আর আমি আমার স্বামীরে দেখমু, অলা নি না বিষয়টা? তাইলে আপনার কুনু কাপড় আনার বাদে বিবিয়ে যুদি কইন, "অউ ইকটা তো আমার খাটছে না, অগুতা বদলিয়া হউ রঙ্গা আনইন যেন আপনে", একটা সেকেন্ড আপনে বার চাইতা পারতা নায়। ই বেটিয়ে যেখান কইছইন, হাছা কইছইন, আপনে অউ রঙ্গা আনিয়া একবার ফিন্দউক্কা, আপনার যদিও ভালা লাগে না, কেনে আপনার সুন্দর আপনার বিবিয়ে দেখতা। আর স্বামীয়ে যে কাপড় আনি দিবা, ভাইয়ে যে কাপড় আনিয়া দিবা, ফুয়ায় যে কাপড় আনিয়া দিবা, ই কাপড় আপনে ফিন্দিতা, কারণ আপনার মার সুন্দর আপনার ফুয়ায় দেখতা। মার বাদি যেলা নয়ন ভরিয়া, দিল খুলিয়া আওলাদে চাইবা, দুনিয়ার কুনু মানষে ইলা ই বেটির বায়দি চাইতা নায়। আল্লায় অত সুন্দর করি কইলা, "وقل للمؤمنات يغضضن من أبصارهن ويحفظن فروجهن।" হ্যাঁ, বেটাইন্তর যেলা দুই কাম, বেটিন্তর অলা দুই কাম। তবে বেটিন্তনে আগে আল্লায় বেটাইন্তরে নসিহত করছইন, তার কারণ কিতা? নারীর পর্দা কইবার লাগি নি? না। আল্লায় বেটাইন্তর পর্দাটা আগে কইছইন এর লাগি যে একজন মহিলা যুদি সাজে সজ্জায় সুসজ্জিত অইয়া রাস্তাঘাটে চলাফিরা করইন, আর যুদি এই এলাকার ছেলেরা ইতা বেটিন্তর বায়দি ফিরিয়াও চাইন না, বুলে, "না, চাইতাম নায়, আল্লায় না করছইন, চাইতাম না।" কয়দিন বারনির বাদে যে মালর কাস্টমার নাই, ই মাল দোকানদারে আর দোকানো আনে না। কথাখান কিলা অইছে জানি না। ঠিক। যে মালর কাস্টমার নাই, ই মাল দোকানদারে আর আনে না, কয়, কয়বার ফিরত দিয়া আরছি আর না। বেটাইন্তর কাস্টমার, যুদি বেটাইন্তে চাইলাও দাম বাড়ি যাইবো, বেটিন আরো বেহায়া অইয়া চলাফিরা করবা। বেটাইন্তে যখন বেটিন দেখিয়া চউখ তুলি দিলাইবা, চাইতে নায়, মাতাইতে নায়, তখন বেটিন্তে তারার ইতা যেতা লাল সাবুজের কালা বাক্স যেতা একটা বাক্স আছে না নাই, ইতা পিছেদি ইটা মারি ফালাইবা, কইবা, "ইতা লাগাইয়া কুনু লাভ নাই, ইতা বেটাইন্তে তো আমরার বায়দি ফিরিয়া চাইন না।" যে বেটা ইলা রঙিন বেটি দেখিয়া চউখ তলেদি দিলাইবো, "ولمن خاف مقام ربه جنتان।" ও আমার বন্দা, তুমি আমার নিষেধ মানিয়া বেগানা আওরতর বায়দি চাইছো না, লগে লগে তুমার লাগি আমি দুইটা জান্নাত রেডি করিয়া রাখলাম, যেটায় খুশি সেটায় তুমি যাইবা। وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। আল্লাহর আজমত, আল্লাহর ইজ্জত, আল্লাহর জালালিয়ত, আল্লাহর কুদরত, আল্লাহর খাসিয়ত যার দিলর মধ্যে ঢুকি যাইবো, হারাম কাজ তনে নিজরে বাঁচাইয়া রাখবো, বেগানা আওরতর দিকে চাইতো নায়, আল্লাহ তাবারাকা ওয়া তাআলায় ফিরিস্তা অকল দিয়া আপনার ঠিকানা জান্নাতো মঞ্জুর করাইবা। কোনটা লাগে? والآخرة خير وأبقى। দুনিয়া অস্থায়ী, আখেরাত স্থায়ী। হ্যাঁ? আর দুনিয়া অধম, আখেরাত উত্তম। আল্লার নবী নু মেরাজো গেলা, দেখলা, বেটিন্তর হালতো দেখলা, হ্যাঁ? আল্লার নবীর সামনে ভাসিয়া উঠলো যে এক মহিলার সামনে বালা খানি, সুঘ্রাণওয়ালা, আর একটা ফসা গুস্ত। ই বেটিয়ে ফসা গুস্ত খাইতরা। জিকাইন, জিবরিল রে, ই বেটি কুন দুষর কারণে বালা গুস্ত থইয়া ফসা গুস্ত খাইন? বুলে, ই বেটি নিজর স্বামীরে এখতিয়ার না করিয়া বেগানা পুরুষরে এখতিয়ার করছিলা, যে কারণে আজকে তানরে আল্লাহ পাকে শাস্তির নমুনা ধরাই দিছইন, আপনে দেখতা। বুঝা যার নি কথা সাব? আমার বায়দি খেয়াল করউক্কা, আমি আর বেশি খুব লম্বা সময় ওয়াজ করতাম পারতাম না। আমি প্রায় 2 রাইত, গত 27 তারিখ আমার মাদ্রাসার জলসা আছিল, নিজে পরিচালনা করা লাগছে। বাড়ির জলসা আছিল 28 তারিখ, নিজে থাকিয়া পরিচালনা করা লাগছে। আমি একটু ক্লান্ত, এরপরেও আজকে আমি দিনে অফিসেও গেছি, কিছু কাজ করছি, খুব কষ্ট লাগে, কিন্তু বিষয়টা অতীব গুরুত্বপূর্ণ, খুব কান মারিয়া হুনার দরকার। যারা হুনার দরকার, এরা কিন্তু বাজারো বেটিন্তর লগে আছইন ঠেলাঠেলিত। মাতইন না? এরা ই মুখা নায়, কারণ এখন বাজারটা একটা প্রেস কোয়ার্টারে রূপান্তরিত হইছে, বাজারের মেলাটা প্রেস কোয়ার্টারে রূপান্তরিত হতে যাচ্ছে কিন্তু। প্রেস কোয়ার্টার, নাউজুবিল্লাহ মিন জালিক। বেজার অইবা না আমার কথায়, আপত্তিগুলা আমরা তুলিয়া ধরা আমাদের দায়িত্ব। খালি সিন্নি খাওয়ার ওয়াজ করলে অইতো নায়। ইমাম সাহেবরা মিম্বরে বসে এইসব কথা কইতে অইবো, আপসীন কথা কইতে অইবো। কি আসে আর কি যায়, রিজেকর মালিক আল্লাহ। মাতইন না? اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। একটা কথা জিকাই, শেষ দিকে আমি আইছি। যত বেটিন্তরে বেটাইন্তে বেইজ্জত করইন, পর্দানিশি কুনু বেটিন না বেইজ্জতি বেটিন্তরে করইন। ইভটিজিং মাঝে বার অইছিল না নি? ইভটিজিং কইতা, হুনতে তো অনেক সুন্দর লাগে। আইন অইলো বেটাইন্তর বিরুদ্ধে ইভটিজিং লাগে, বেটিন্তর বিরুদ্ধে অইলো না। আগে বেটিন্তর বিরুদ্ধে আইন ব্যবস্থা গ্রহণ করা দরকার। বেটিন যদি সাজিয়া গুজিয়া পুরুষের দৃষ্টি আকর্ষণ করা লাগি না বার অইতা, তাইলে বেটাইন্তে ইতা বেটিন্তর বায়দি চাইতা না। বাত্তি জ্বালাইছো, কত জাতে বাত্তি। যে আকর্ষণ করের চাইবো তো, অগুন নিবাও, অগুন আগে নিবাও, এর বাদে কইও আমার বায় চাইলো কেনে। দিছো জ্বালাইয়া, তে তো জ্বলবো। অউ এর লাগি ধর্ষিতা অয়, এরপরে কিতা জীবন নষ্ট অয়, যে ধর্ষণ করলে হেও বিপদো। আমরা ইসলামী জীবন ব্যবস্থার দিকে ফিরিয়া আই সামাজিকভাবে। আমি রাষ্ট্রর কথা কই না, আমার পক্ষে রাষ্ট্র বুঝানি সম্ভব না। আমি আজকে যেখানো আইছি, অনর মানষরে বুঝাইতাম চাই, আমার ঘরো বুঝাইতাম চাই, যেনো যাইমু অখানোর মানষরে বুঝাইতাম চাই। আমরা ফিরিয়া জাগাত আই, নাইলে উপায় নাই। আপনার মেয়েরে আপনে বালা করিয়া যাইয়া কইন, ইতা আইজকাইল চলের, ডিজিটাল বাংলাদেশ অইছে, কিছু না অইলে কুনু, হ্যাঁ? কাইল বাদ পরু ফুড়িরে বিয়া দিতাম, যেছা দেখলেও তো বুঝবো যে আমার ফুড়িগু অলা, মাতইন না। আর ই উন্দা গুন্দা যদি ঘরর ভিতরে থই দেয় আন্দারির মাঝে, সেই দেখবো নি, খে নিতো বা। মাল বাজারো দোকানো আগে কিছু কিতা করা লাগে না নি, শোকেসো লটকাইয়া থওয়া লাগে। তাইন মাল শোকেসো লটকাইছে। ভাঙ্গা কাঠল বাজারো কেউ নেয় নি কিনিয়া, মাতইন না। চুলাইল কলা কেউ নেয় নি, মাতইন না। মাতইন না কেনে, কেউ চুলাইল কলা বাজার তনে লয় নি? কাঠল মেলাইয়া থইলে নেয় নি? কাঠল মেলাইয়া থইলে মাছি আয় মিয়া। হ্যাঁ? কে আয়? মাছি আয়। মাছি বওয়ার বাদে কিতা অয়? নোংরা ডিম দেয়। ইটার মাঝে ভাইরাস অয়, মাতইন না? হায় হায়, তুমি খুলিয়া লইয়া যাইতায় বাজারো, ভাইরাস লাগাইয়া আনতায়। আর আল্লায় কইছইন, "وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى"। বুরকা একটা লাগাইলে আর বাজারো আস্তা রাইত চক্কর দেয়। রমজান শরীফর পবিত্র দিনগুলা সামনে, 10 রোজা যাওয়ার পরে এমন অবস্থা অয় শহরো কুনু মানুষ ঢুকার ক্ষমতা নাই। পিপিলিকার মতো দল দল অইয়া মহিলা অকল উঠে, ইফতার করে শহরো, সেহরিও যায়, প্রায় শহরো যায়। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এর লাগি আমার যুবক ভাই অকল, আমার নয়নের মণি, কলিজার টুকরা ভাই অকল, সাজিয়া গেলে চাইও না। যাও তুমি, তুমি আবার কিতা? আমার লাগি বেহেশত আল্লায় রেডি করি রাখছইন। ওয়া হুরুন আইন কামসালিল লুলুইল মাকনুন। জোরে কইন সুবহানাল্লাহ। আরে লুকানো মণিমুক্তা যেভাবে তার ঝলমলটা কোনোদিন সূর্য আলো দেখছে না, ঠিক সেইভাবে আমার মালিকে আমার লাগি হুর অকল লুকাইয়া থইছইন, যে দেখবা নয়ন গলি যাইবো একবারে। আর এরা দুনিয়ার কোনো পুরুষের দিকে চাইতো নায়, আনত নয়নে ডাগর চক্ষু দিয়ে শুধু আপনাকেই দেখবে আর দেখবে, দেখবেই দেখবে, আর কোনোদিন নয়ন ফিরাইতো নায়, তলেদি চোখ যাইতো নায়, খালি আপনার মুখেদি চোখ যাইবো। সুবহানাল্লাহ। আল্লায় আপনারে সপ্তাহে সপ্তাহে আপডেট করবা। আল্লাহু আকবার। সপ্তাহে সপ্তাহে আপডেট করবা। প্রত্যেক সপ্তাত একবার বাজারো যাইবা, বেহেশতো বাজার আছে। যাওয়ার বাদে সুন্দর সুন্দর আপনে দেখবা, আপনার তনে আরো সুন্দর লাগের আরো জনরে। ও আল্লায় কইবা, "তুমি কার লাখান অইতায়?" বুলে, "অউ ছবি লাখান আমি অইতাম।" লগে লগে আপনে অলা অইযিবা, বুলে, "আল্লাহ, আমি বাসাত গেলে আমি যে গুরফাত থাকি জান্নাতো, তাইন তো আমারে চিনতা নায়।" আল্লায় কইবা, "দম লও, আমি কিতা করি দিয়ার, শেয়ার ইট করি দিয়া হনো পাঠাই দিয়ার।" মাতইন না। আমি ব্লুটুথে হনো পাঠাই দিয়ার। আইতা এখন যেন অউ সুরতে এইন তুমার। এইন বাসাইবায়। গেলে কইবা, "আমি আগে খবর পাইলিছি।" সুবহানাল্লাহ। আল্লাহ আমরারে হেদায়ত করুক, কউক্কা আমিন। আল্লায় কইন, "ওয়াকারনা ফি বুয়ুতিকুন।" কারনুন মানে শিং, শিং বুঝইন তো, গরু মহিষর শিং থাকে, শিংটা মাথাত তনে হরাইল থাকে না লাগাইল থাকে? আল্লায় কইন, "তুমি যেন ঘরর লগে অলা লাগিয়া থাকো।" ওয়ালা তাবাররাজনা, কুনু সময় ইলা বারইও না, তাবাররুজাল জাহিলিয়াতিল উলা, যে জাহিলি যুগর পয়লা যেলা বেটিন বারইতা, ইলা বারইও না। যে জাহিলি যুগর বেটিন পয়লা কিলা বারইতা, অখান থুড়া কইলে, ইশারায় কইমু, আপনারা বুঝিলিবা। আপনার গতরো চাদ্দর আছিল আটাইয়া, আর গর্দনার উপরেদি ফালাইছইন। ফালানির বাদে চাদ্দর দুই সাইডেদি দুই টুমা লাম্বা অইয়া লামছে। অলা বারইতা জাহিলি যুগর বেটিন। তাইলে আমরার বেটিন তনে এরা বউত বালা। মাতইন না, আর কিচ্ছু কইতাম নায়। আমরার বেটিন তনে ইতা বউত বালা। জাহিলিয়তর চরম পর্যায়ে হেরারে ফাড়ি দিয়া আমরার মহিলা অকল আরো সামনের দিকে অগ্রসর অইগেছইন। আওয়াজ দি কইন নাউজুবিল্লাহ। বিরাদরানে ইসলাম, আল্লায় আমরারে ইসলাম বুঝার তৌফিক দেউক্কা। আল্লার নবীর আনিত জীবন ব্যবস্থা বুঝার তৌফিক দেউক্কা। এবং আমরা এবং আমরার পরিবারের মানুষ সবাই মিলিয়া ইসলামের সোনালি সেই জিন্দেগিটা যেন আমরা ফিরিয়া পাই। আল্লায় আমরারে তৌফিক দিন, কউক্কা আল্লাহুম্মা আমিন। ওমা আলাইনা ইল্লাল বালাগুল মুবিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম।